హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మనం ఇప్పుడు ఈ టెర్మినల్స్ చెక్ చేద్దాం ఫ్రెండ్స్. ఈ టెర్మినల్స్ చెక్ చేద్దాం. ఇది పట్టుకోమ్మా జాగ్రత్తగా. ఈ టెర్మినల్స్ చూపించాలి. వీడియో సరిగ్గా రావట్లేదు అంటున్నారు అందరూ. జాగ్రత్తగా నీట్గా చూపించాలి. ఇప్పుడు మన మీటర్ చూపించాలి ఫస్ట్. ఇదిగోండి, మీటర్లో మనం ఇక 200 ohmsలో పెట్టుకున్నాం ఫ్రెండ్స్. 200 ohmsలో పెట్టుకున్నాం మీటర్. ఇదిగోండి ఫ్రెండ్స్, మనం టెర్మినల్స్ చెక్ చేద్దాం. కొద్దిగా ముందుకు పెట్టమ్మా మీటర్. ఇదిగోండి, ఇది కామన్కి పెట్టాం. ఇదేమో రన్నింగ్కి పెట్టాం. రన్నింగ్ పెట్టాం. మీటర్ చూపించమ్మా, క్లియర్గా చూపించాలి. 12.7 ఉంది. 12.6, 12.7 ఉంది. కామన్ రన్నింగ్ పెట్టాం. తర్వాత మనం కామన్ స్టార్టింగ్కి పెడదాం. పెడితే 32.4 ఉంది. 32.4 ఉంది. తర్వాత కామన్ రన్నింగ్ బాగుంది, 12.7. ఇదేమో 32.4 ఉంది. 32.45 అలా ఉంది. ఇది ఓకే ఫ్రెండ్స్. కామన్ రన్నింగ్ బాగుంది, కామన్ స్టార్టింగ్ బాగుంది. ఇప్పుడు రన్నింగ్ స్టార్టింగ్ చూద్దాం. 44.2 ఉంది. ఇప్పుడు ఇది కూడా బాగుంది. మనం ఇప్పుడు ఇది గ్రౌండ్కి పెట్టి చూద్దాం. ఈ గ్రౌండ్ ఏమన్నా ఉందేమో. గ్రౌండ్కి చూసాం ఫ్రెండ్స్. గ్రౌండ్కి పెడితే కూడా ఏం లేదు. అంటే కంప్రెసర్ వైండింగ్ అయితే బాగుంది ఫ్రెండ్స్. వాళ్ళు చెప్పినట్టు కంప్రెసర్ వైండింగ్ పోలేదు, ప్లస్ ఇది గ్రౌండ్ కూడా అవ్వలేదు ఫ్రెండ్స్. మనకి కంప్రెసర్ వైండింగ్ బాగుంది, గ్రౌండ్ అవ్వలేదు. అయితే కంప్రెసర్ పోయిందని కస్టమర్ చెప్పారు, వేరే టెక్నీషియన్స్ కూడా చెప్పారు. అది మనం ఇప్పుడు అది ఏంటో చెక్ చేద్దాం ఫ్రెండ్స్. ఇప్పుడు యాక్చువల్గా మామూలు మన ఫ్రిడ్జ్లో వేసినట్టు ఈ రిలేలో వేసారు ఫ్రెండ్స్. ఇవి వేయకూడదు. ఈ ఓఎల్పి కూడా దీనికి పనిచేయదు. యాక్చువల్గా దీనికి వచ్చేది కాయిల్ టైప్ వస్తాయి రిలేలు. ఈ కాయిల్ టైప్ రిలేలు వస్తాయి ఫ్రెండ్స్. అయితే ఇవి వేశారు. సరే, మనం చెక్ చేద్దాం. ఇది కెపాసిటర్ ఉంది ఫ్రెండ్స్. ఇది కెపాసిటర్ కూడా, ఇది ఏం కెపాసిటర్ ఉందో చూద్దాం. కెపాసిటరు 61 MFD ఉంది ఫ్రెండ్స్. 330 volts. ఇది 61 MFD 330 volts ఉంది. ఇదేంటంటే మామూలుగా మెయిన్ తెలుసుకోవాల్సింది ఏంటంటే, ఒకటి ఫ్రెండ్స్, ఇంపార్టెంట్గా నేను చెప్పాల్సింది ఏంటంటే, వర్క్ తెలియకుండా వర్క్ చేయొద్దు ఫ్రెండ్స్. దయచేసి సగం నేర్చుకుని తెలిసి తెలియని వర్కులు చేసి మీరు ఇబ్బంది పడడం అనవసరం నాకు తెలిసి. ఎందుకంటే అటు మీకు వెళ్తారు, కాల్స్ అవ్వవు, డబ్బులు రావు, మీ కష్టం వేస్ట్. కస్టమరు మీ ఏదో లాటరీలాగా ఏదో వెళ్ళి సగం తెలిసి తెలియకుండా వెళ్ళి ఏం చేస్తారు ఫ్రెండ్స్. ఇప్పుడు 2-3 టెక్నీషియన్స్ వెళ్ళి కంప్రెసర్ పోయిందని చెప్పారు. ఇది చూస్తే బాగానే ఉంది. మనం ఏంటంటే ఇప్పుడు ఆ టెక్నీషియన్ మీద ఇప్పుడు మనం పోలేదని చెప్తే ఆ టెక్నీషియన్ని వాడు కస్టమర్ ఎలా చూస్తాడు ఫ్రెండ్స్. ఎంత లేకపోతే ఇప్పుడు మనం ఇది మనం చేసేసి ఇచ్చామంటే కంప్రెసర్ పోలేదని, ఆ టెక్నీషియన్ని వాడు వెళ్ళి వాడు వర్క్ రాదని కస్టమర్ అందరికీ చెప్తాడు ఆ ఏరియాలో అంతా. అందుకని దయచేసి ఫ్రెండ్స్, మంచి వాళ్ళకు కూడా బ్యాడ్ వచ్చేస్తుంది. మీరు కుర్రోళ్ళు, చిన్నపిల్లలు, దయచేసి వర్క్ మాత్రం కష్టపడి నేర్చుకోండి ఫ్రెండ్స్. 15 daysలో మేము నేర్పిస్తున్నాం ఫ్రెండ్స్. ఎంత రాని మొద్దుకైనా సరే వచ్చేటట్టు చేస్తాం. మీరు A to Z సొల్యూషన్ రిజిస్టర్ అవ్వండి. మీ పేరు వచ్చినప్పుడు మీరు ఇన్స్టిట్యూట్కి వచ్చి ఒక 15 రోజులు కష్టపడి నేర్చుకోండి. తర్వాత మీకు డౌట్స్ ఉంటే మెంబర్షిప్ తీసుకుని మీరు సంవత్సరం అంతా 1000 రూపాయలు ఖర్చు కూడా అవ్వదు ఫ్రెండ్స్. ఎందుకంటే నెలకి 83 రూపాయలు మాత్రం తీసుకుంటున్నారు. అంత తక్కువలో మనకి ఎవ్వరూ కూడా మన డౌట్స్ క్లారిఫై చేయరు. సంవత్సరానికి 1000 రూపాయలు చందాతో, అంటే నెలకి 83 రూపాయలు ఖర్చుతో మీకు చక్కగా ఏ రోజు వచ్చిన డౌట్స్ ఆ రోజు క్లియర్ చేసేస్తారు. వాట్సాప్లో మీరు మెసేజ్ పెడితే దానికి రిప్లై అదే రోజు
సాయంత్రం లోపు మీరు ఆ రోజు పగలు ఏ టైంలో ఏ మెసేజ్ పెట్టినా మీకు మొత్తం అన్నిటికీ కూడా అదే రోజు ఈవినింగ్ లోపు మీకు పూర్తిగా అన్ని డీటెయిల్స్ చెప్తారు. అంతేగాని మీకు పూర్తిగా తెలుసుకోకుండా ఏదో లాటరీ లాగా చేయొద్దు ఫ్రెండ్స్. ఆ లాటరీ లాగా చేయడం వల్ల మీకు వర్క్ రాదు. ఆ వర్క్ రాకపోగా మీరు తర్వాత డబ్బులు రావు, టైం వేస్ట్, మీ పెట్రోల్ ఖర్చు దండగ, అన్నీ దండగ ఫ్రెండ్స్. సరే ఇవ్వండి ఫ్రెండ్స్. ఇప్పుడు యాక్చువల్గా ఇవి వేసారు ఫ్రెండ్స్. ఇవి వేయకూడదు, దీనికి ఈ రిలేలు వేయకూడదు. ఎందుకు వేయకూడదంటే ఇక్కడ ఉన్న కెపాసిటర్ వచ్చి ఇది స్టార్టింగ్ కెపాసిటర్ ఫ్రెండ్స్. ఇది వీళ్ళు రన్నింగ్ కెపాసిటర్ అనుకుని ఇది వేసారు. ఈ మామూలుగా కెపాసిటర్ ఇప్పుడు మన ఇండివిజువల్ హౌస్లలో ఇంట్లో ఉండే ఫ్రిడ్జ్ల్లో లాగా అనుకున్నారు వీళ్ళు. అంటే వీళ్ళకి అసలు కొంతవరకు తెలుసు అనమాట వీళ్ళకి. ఈ ఇండివిజువల్ ఫ్రిడ్జ్ లాగా అనుకుని ఈ కెపాసిటర్ అసలు ఏంటి అనేది తెలుసుకోకుండా వీళ్ళు ఇవి వేసేసారు. ఇది వేసేస్తే ఈ కెపాసిటర్ అసలు ఎలా ఇప్పుడు వీటికి సపోర్ట్ ఎలా చేస్తుంది ఫ్రెండ్స్ ఇది. అందుకని ఇది స్టార్టింగ్ కెపాసిటర్ ఫ్రెండ్స్. కానీ ఇది 61 MFD. ఈ కెపాసిటర్లో మనకి ఇప్పుడు కొన్ని ఈ చిల్లర్లు, తర్వాత ఈ ఫ్రేజర్స్, కమర్షియల్ ఫ్రేజర్స్ కానీ చిల్లర్స్లో కానీ వీటిలో మనకి ఈ కెపాసిటర్లో 2 కూడా వస్తాయి ఫ్రెండ్స్. ఒకటి రన్నింగ్ కెపాసిటర్, ఒకటి స్టార్టింగ్ కెపాసిటర్ వస్తుంది. ఈ 2 రకాలు వస్తాయి. వాటి కనెక్షన్లో అవి తెలుసుకోవాలి ఫ్రెండ్స్. అవి తెలియక వీళ్ళు ఈ మామూలు రిలే వేస్తారు. ఈ ఓఎల్పి కూడా అంతే ఫ్రెండ్స్. దీని కెపాసిటీ ఏంటి, ఇది ఎంత యాంప్స్ తీసుకుంటుంది, అవన్నీ తెలుసుకుని ఏదైనా సరే వేయాలి ఫ్రెండ్స్. దయచేసి వర్క్ పూర్తిగా సీనియర్ టెక్నీషియన్ దగ్గర నేర్చుకుని చేయండి ఫ్రెండ్స్. అలా చేయకపోవడం వల్ల ఏసీలు కూడా చాలా బ్లాస్ట్ అయిపోయి బోల్డంత మంది చనిపోతున్నారు. థ్యాంక్ యూ ఫ్రెండ్స్.